বেটির জানাজার নমাজ, ও ভাই, বন্দনার অফিসারে পড়াইতো, নাউজুবিল্লাহ। জিনার ধান্দায় ধ্বংস হবে সোনার সংসার। আমার বুজুর্গ অকল আর ভাই অকল, জিনাখুরর জানাজা আরেক জিনাখুরে পড়াইতো, ইনো আলিম দি পড়াইতায় নায়। একমাত্র আলিম অকল বিপদ অইয়া না পারিয়া আপনার পড়াইতরা, কিন্তু আপনার কিতাবআলায় কইতরা, ই জিনাখুরর জানাজা আরেক জিনাখুরে পড়াইতো, সুদখারার জানাজা আরেক সুদখারায় পড়াইতো। ও ভাই, বন্দনার, যে বেটিয়ে বন্দনার লোন লইছে, মা বইন অকল, যে বেটি বন্দনাত হামাই গেছো, ও বইন, তুমি মারা যাওয়ার বাদে তুমার জানাজার নমাজ বন্দনার অফিসার দি পড়াইতায়, ইনো শরীয়তে নিষেধ, আলিম দি পড়াইতায় নায়। মা বইন অকল, এরলাগি নবীজি ফরমাইছইন, ভাইয়াইন আর বইনাইন বুঝিয়া লও, সুদর ধান্দায় ধ্বংস হবে সোনার সংসার। আমার মা বইন অকল, তুমাতান ঘর থাকি নুর ইসলাম সাব আইতাও, আমার মা বইন অকল, তুমাতান ঘর থাকি রউয়ার ঘরর আলহাজ আব্দুর রহমান সাব জন্ম লইতাও। আমার মা বইন অকল, তুমাতান ঘর থাকি আপনার কারি আব্দুল মতিন সাব জন্ম লইতাও। আমার মা বইন অকল, তুমাতান ঘর থাকি আপনার আহমদ আলী আইতাও। আমার মা বইন অকল, তুমাতান ঘর থাকি টান্টু সাব আইতাও। যুদি তুমিতাইন বন্দনাত হামাই যাও, আমার মা বইন অকল, কোম্পানি নষ্ট অই যাইবো, কোম্পানি ড্যামেজ অই যাইবো, ইন থাকি নু বালা মাল আইতো নায়। আমার মা বইন অকল, কুরআন শরীফো নু আল্লায় কইতরা, "নিসাউকুম হারসুল লাকুম", বেটিন তোদের খেতের জাগাও। আমার মা বইন অকল, তুমাতান ঘর থাকি কারি আব্দুল মতিন সাব আইতাও, তুমাতান ঘর থাকি মা বইন অকল আব্দুর রহমান সাব আইতাও, তুমাতান ঘর থাকি টান্টু সাব আইতাও। এরলাগি মা বইন অকল, বেটিন তুমিতাইন বন্দনাত যাইও না। যে বেটিয়ে বন্দনার লোন লইবায়, ও বইন সুদর লেনদেন করবায়, মা বইন অকল ইয়াদ রাখিও, বন্দনআলা বেটিন্তর পেটর মাঝে নবীজি ফরমাইছইন, মা বইন অকল, আজাগর সাপর বাধা অইবো, নাউজুবিল্লাহ। যেলা মুরগি আমরা জুঙ্গো উম্বুয়াই না নি সাব, মুরগি ডিম লইয়া টুকরিত বয় না নি? অলা মা বইন অকল, যে বেটিয়ে বন্দনা লোন লইবায়, বন্দনাত হামাইবায়, এসএইচজিত হামাইবায়, বাপ রে বাপ, আমরার বইনাইন্তর হালত দেখবায়। এখন নয়া আরেকটা গ্রুপ বার করছইন, এসএইচজি। মুখো লাগাইলা আটা ময়দা, আর তুতাত লাগাইলা লিপস্টিক, আর চকুর বুড়িত লাগাইলা আলকাতরা, আর বগলেদি হারাইলা আনটি বেগ আরেকগু, আর উচ্চা মুড়া আলা স্যান্ডেল, আর এসএইচজিত যাইতরা খালি কট্টার, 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 কট্টার দেখাইয়া, আর যেগে মনে চায় ওগে দেখের আর কর, "না রে, আল্লায় দিলে বউত বাম্পার মাল যা, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ।" এরলাগি আমার মা বইন অকল, যে বেটি এসএইচজিত নাম লেখাইলাইছো, ও বইন তুমি বুঝিয়া লও, তুমার নামরে দুজখর লিস্টো লেখাইলাইছো, নাউজুবিল্লাহ। ইতা বিলে তারা তিজারত বাড়াইছইন, নাউজুবিল্লাহ। আমার মা বইন অকল, এই এসএইচজিগু আপনার তিজারত না মা বইন অকল, ইগু বন্দনা লোন ইগু, আমার মা বইন অকল, ইগু তিজারত নায়। যে বেটিয়ে বন্দনার লোন লইছো, মা বইন অকল ইয়াদ রাখিও, আল্লার রসুলে ফরমাইন, যে বেটি বন্দনাত হামাই গেছে, এগে আল্লার লগে নবীর লগে জিহাদ ঘোষণা করছে, নাউজুবিল্লাহ। আমার মা বইন অকল, বন্দনায় ধ্বংস হবে সোনার সংসার, বন্দনায় ধ্বংস হবে সোনার সংসার। আমার মা বইন অকল, আগে আগে মা বইন অকলে 12-13 গু হুরুতা পাইছইন, বইনিন মেডিকেলর ধার লইছে, লওয়া লাগছে না। মা বইন অকলর ঘরো ই 12 গু 13 গু হুরুতা জন্ম অইছইন, আপনার মেডিকেল লাগছে না। এখন পয়লাও, "ভাই সাব, খবর কিতা?" বিলে, "দোয়া করিও, বাপ বালা না, সিজার।" খালি সিজার। মা বইন অকল, বন্দনা দিতে দিতে আইকালা বড়ুয়া। এখন মেডিকেল ছাড়া আপনার কুন্তা অর না। 6-7 মাস অওয়ার লগে লগেউ মালাকার গেছে 13 বার যাওয়া লাগে। আগে আগে মা বইন অকলে 12 গু 13 গু হুরুতা পাইছইন, মালেকা কিগু চিনইন না, সুগু চিনইন না, জাইদুল কিগু চিনইন না। এখন মা বইন অকল খালি 6 থাকি 7 মাস অওয়ার লগে লগে জাইদুলর গেছে 13 বার যাওয়া লাগে। আর যেমনে 9 মাস অইলো, সে হাইলাকান্দিত লইয়া যাবার পরে ডাক্তরে কর, "ইনো অইতো নায়, হাইলাকান্দিত যাও।" ঘটনা লম্বা অইগেছে, সিজার লাগে, সিজার। শেখ মৌলানা আব্দুর রহমান সাব, বুঝবাইতরা নি? মা বইন অকল, অউ যেন বন্দনা দিতে দিতে হারাইছো, আইকালা বড়ুয়া, আইকালা বড়ুয়া। এখন সিজার ছাড়া কাম অর না। আর আগে আগে মা বইন অকলে 12গু 13গু হুরুতা পাইছইন, সিজার বিজার লাগছে না। এর লাগি আমার বইন অকল, যে বেটি বন্দনাত গেছে ভাই, এই সব বেটিন বন্দনাত থাকি আওয়ার বাদে ইতারে ফুরকিত নামাইয়া গোসল করাইতায়, ইতার গোসল ওয়াজিব, ইতার গোসল ওয়াজিব। ইগুরে বারোগে দেখিলাইছে, ইগুর গোসল ওয়াজিব অইগেছে। বন্দনাত থাকি আওয়ার বাদে ইগুরে ফুরকিত নিয়া গোসল করাইতায়, গোসল ওয়াজিব, নাউজুবিল্লাহ। যুদি বেটিয়ে মানে না, ঠান্ডা লাগবো কয়, তে গাছো বান্ধিয়া হেদ্দু ইচ্ছা করাইতায়। আর এর বাদে যুদি কয় না, মানে না, তে ধরিয়া ফুরকিত লামাইয়া জুফরাইয়া, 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 পানি খাইয়া মরলে মরি যাও। ফুরকিত লামাইয়া বন্দনাত থাকি আওয়ার বাদে ফুরকিত লামাইয়া জুফরাইয়া, জুফরাইয়া গোসল করাইতায়। ইগুর গোসল ওয়াজিব। আমার মা বইন অকল, যে বেটি বন্দনাত হামাই গেছোগে, তুমার পেট থাকি মা বইন অকল, আল্লায় আলিম দিতা না, তুমার পেটো আহমদ আলী দিতা না, তুমার পেটো মা বইন অকল, শামসুল হক মৌলভী সাব দিতা না, তুমার ঘরো আব্দুর রহমান সাব দিতা না, তুমার ঘরো মা বইন অকল, মৌলানা আব্দুল মতিন দিতা না, তুমার ঘরো বাম্পার হিরণ কারা দিবা। যেবা যাইবো হিরণ খাইবো, বিয়া বাড়িত গেলে বালটি চুরি করবো, নমাজো আইলে স্যান্ডেল চুরি করবো, পথেদি যাইতে সুগরিন্তরে জাফটাইবো। অউ জালিম অগু দিবা আল্লায়, কিতার লাগি? অউ যেন তুমি বন্দনাত হামাইয়া ড্যামেজ অইগেছো, কোম্পানি নষ্ট অইগেছে। এর লাগি মা বইন অকল, বন্দনাত ইতা যাইও না। কুরআন শরীফো আল্লাহ তাআলায় কইতরা, "لا تقنطوا من رحمة الله।" বান্দা বান্দি অকল, যুদি পাহাড় পরিমাণ তুমরা গুনা করিলাও, আমি আল্লারে ডরাইবার লাখান ডরাইয়াও, আর চকুর পানি ফালাইবার লাখান ফালাইয়াও, যুদি তুমরা তওবা করবার লাখান করিলাও, আমি আল্লায় তুমরারে মাফ করি দিলাইমু। সুবহানাল্লাহ। এর লাগি আমার বইনিন্তরে কইয়ার, যেরা বন্দনাত হামাই গেছো, আইজ ভবানীপুরীর ওয়াজ হুনিয়া, মা বইন অকল, আপনারার বাড়ির ধারো আলহাজ হজরত মাওলানা আব্দুল মতিন সাব আছইন, আলহাজ হজরত মাওলানা আব্দুর রহমান সাব আছইন, তান তানর আতো ধরিয়া মা বইন অকল তওবা পড়িয়া আর কিস্তুগুন ঘুরাইয়া দিয়া, আইজ থাকি মা বইন অকল তওবা পড়ো, আল্লায় মাফ দিলাইবা। আর ই ভবানীপুরীর ওয়াজ হুনার বাদেও যুদি মা বইন অকল বন্দনাত থাকি হরো না, তে মা বইন অকল ইয়াদ রাখিও, আল্লার রসুলে ফরমাইন, সুদখারা মানষর পেটর মাঝে আর বন্দনা লড়া বেটিন্তর পেটর মাঝে, নবীজি ফরমাইছইন, মা বইন অকল, আজাগর সাপর বাধা অইবো, নাউজুবিল্লাহ। যে বেটিয়ে দুনিয়ার জমিনো বন্দনা লন লইছলায়, ও বইন, তুমার নাকেদি দুজখর আজাগর নাগফট সাপ বার অইবো। আল্লার বন্দে কান্দিবো আর কইবো, "ভাইরে, আমি নু ইতা ছাড়তাম পারিয়ার না।" অউ সময় দুজখর সাপে কইবো, "ও নাফরমান বেটি, অউ যেন দুনিয়াত থাকতে সময় বন্দনা লইছলি, অউ মজা টের পা।" নাউজুবিল্লাহ। মা বইন অকল, যে বেটিয়ে বন্দনা লইছলায়, নবীজি ফরমাইছইন, পেটর মাঝে আজাগর সাপর বাধা অইবো, নাকেদি বার অইবো আপনার নাগফট সাপ। আমার মা বইন অকল, ও বইন বুঝিয়া লও, যে বেটিয়ে বন্দনা লইছো, কানেদি বার অইবো আজাগর সাপ, কানেদি বার অইবো নাগফট সাপ। কানেদি বার অইবো নাগফট সাপ, নাকেদি বার অইবো আজাগর সাপ, চকুবায় বার অইবো ফাটুয়া সাপ, মুখেদি বার অইবো আপনার নাগফট, পায়খানা রাস্তা বায় বার অইবো আপনার আলত। আমার মা বইন অকল, পেশাবর রাস্তা দিয়া আপনার বার অইবো আপনার জুনিয়া। অউ সময় আল্লার বন্দে কইবো, "ভাইরে, আমি নু ইতা ছাড়তাম পারিয়ার না।" অউ সময় সাপে উঠা কইবো, "নাফরমান বন্দি গো, অউ যেন দুনিয়াত থাকতে সময় বন্দনা লইছলায়, অউ মজা টের পাও।" বইন খিয়াল করিও, বন্দনালা বেটিন্তর নবীজি ফরমাইছইন, চউখ ফাটিয়া আজাগর সাপ বার অইবো, নাকেদি নাগফট বার অইবো, মুখেদি আপনার আজাগর বার অইবো, কানেদি আপনার আলত বার অইবো, পায়খানা রাস্তা বায় আপনার জুনিয়া সাপ বার অইবা, আপনার পায়খানা রাস্তা বাদি ফাটুয়া সাপ বার অইবো, আর পেশাবর রাস্তা দিয়া নবীজি ফরমাইছইন, মা বইন অকল, আপনার জুনিয়া দাঁড়াই সতা আপনার দুজখি বার অইবা। অউ সময় আল্লার বন্দে কইবো, "ভাইরে, আমার পেশাবর রাস্তা নু ফাটি যার, আমি নু ছাড়তাম পারিয়ার না।" বলে, "অউ যেন দুনিয়াত থাকতে বন্দনা লইছলায়, অউ মজা টের পাও।" বলে, "আমার কান নু ফাটি যার, আমি নু ছাড়তাম পারিয়ার না।" বলে, "অউ যেন দুনিয়াত থাকতে বন্দনা লইছলায়, অউ মজা টের পাও।" মা বইন অকল খেয়াল করিও, এর লাগি নবীজি ফরমাইছইন, সুদ খাওয়া তো হারাম। এর লাগি আল্লার রসুলে ফরমাইতরা, সুদ খাওয়া তো হারাম। নবীজি ফরমাইছইন, সুদ খারা মানষর সেবাউরাও গুনাম, নাউজুবিল্লাহ। এর লাগি আল্লার রসুলে ফরমাইতরা, সুদ খারার জনাজা আরক সুদ খারা দি পড়াও। বন্দনা আলীর জনাজা তাইর বন্দনার অফিসার দি পড়াইতায়, এসএসজি আলীর জনাজা তাইর এসএসজির অফিসার দি পড়াইতায়। ইনো ইমাম সাব দি নায়, একমাত্র ইমাম অকল না করিয়া যাইন, না গেলে নু ইমামতি যাইবোগি। আর ইমাম অকলর ইমামতির হায়াতে আর কচুর পাত্তার পানিও সমান। বেখাইলে লড়া খাইলে পড়ি যায় না নি সাব কচু পাত্তার পানি? এর লাগি আমার বইন, তুমাতান গেছে আমার অনুরোধ, তুমাতান ঘর থাকি ইমদাদুল্লাহ মুহাজিরে মক্কির মতন অলি আইতাম, তুমাতান ঘর থাকি টান্টুর সাবর মতন অলি আইতাম, তুমাতান ঘর থাকি মা বইন অকল খাজা মঈনুদ্দিন চিশতি জন্ম লইতাম, যে মঈনুদ্দিন চিশতি রহমতুল্লাহ আলাইহির আতো ধরিয়া এক লগে আপনার 12 বছর, মা বইন অকল, মঈনুদ্দিন চিশতি রহমতুল্লাহ আলাইহির আতো ধরিয়া এক লগে 12,000 ঘর মুসলমানে ইমান আনলা, সুবহানাল্লাহ। মঈনুদ্দিন চিশতি রহমতুল্লাহ আলাইহি উঠা কইলা, "মাইরে, আমি তো কম বড় পীর নায়, মাইরে আমার আতো ধরিয়া 12,000 মানুষ ইমান লইয়া আইছইন।" মায়ে কইলা, "বাবা মঈনুদ্দিন, ইতা তুমার ফিরাকি নায় রে, ইতা আমি মায়ের ফিরাকি। তুমার মায়ে কুনুদিন তুমারে বিনা উজুয়ে, ও বাবা মঈনুদ্দিন, আমি মায়ে তুমারে কুনুদিন বিনা উজুয়ে কুনু খানি খাওয়াইছি না। ইতা তুমার ফিরাকি নায়, ইতা আমি মায়ের ফিরাকি।" সুবহানাল্লাহ। এর লাগি আমার মা বইন অকল, তুমাতান ঘর থাকি মঈনুদ্দিন চিশতির মতন অলি আল্লাহ আইতা। গতিকে মা বইন অকল, বন্দনার থাকি হরো। যদি মা বইন অকল বেহেস্তো যাইতা চাও, বন্দনার থাকি বাঁচো। নতুবা মা বইন অকল, যে বেটি বন্দনাত হামাই গেছো গিয়াও, আল্লার রসুলে ফরমান, আল্লার লগে নবীর লগে জিহাদ ঘোষণা করিলাইছো, এই বেটির লাগি বেহেস্ত হারাম আর দুজখ ওয়াজিব, নাউজুবিল্লাহ। মা বইন অকল, বন্দনার থাকি বাঁচো, আর ভাইয়াইন অকল, সুদ থাকি বাঁচো। নবীজিয়ে 1450 বছর আগে কইয়া গেছইন, এক জমানা আইবো সুদর নাম বদলাইবা, আইজ ইন্টারেস্ট কইয়া খাইতরা। এরে ফুয়া আপনার সারা রাইত আপনার সুদর কিস্তি লইতে লইতে রাইত 3টার সময় আইয়া আপনার ঘরো হুতিছে, আর বাপে আপনার ফজর অক্ত গিয়া মসজিদো খালি হরদম খালি তসবি মাতরাম, আর ফুয়ায় আপনার খাতার তলে কুরুবুয়া দের। সারা রাইত আপনার সুদর কিস্তি তুলছে। এর লাগি আমার ভাইয়াইন অকল আর বুজুর্গ অকল, নবীজিয়ে ফরমাইছইন, সুদ খারা মানষর হাশরর মাঠো, ইয়াদ রাখিও আমার ভাই অকল, আল্লার রসুলে ফরমাইন, এক এক উরাত অইবো উহুদর ফাড়র লাখান, এক এক লাড়ি অইবো উহুদর ফাড়র লাখান। আমার বুজুর্গ অকল আর ভাই অকল, সুদ খারা মানষর এক এক লাড়ি নবীজিয়ে ফরমাইছইন, উহুদর ফাড়র লাখান অইবো। ও ভাই, অউ লাড়িত থাকিয়াও হউ লাড়িত যাইতে সময় 3 রাইত 3 দিন লাগবো, নাউজুবিল্লাহ। মাত বুঝা যার নি সাব অকল? মাত বুঝা যার নি? সুদ খারা মানষর নবীজিয়ে ফরমাইছইন, এক এক লাড়ি অইবো উহুদর ফাড়র লাখান, অউ লাড়িত থাকি হউ লাড়িত যাইতে 3 রাইত 3 দিন লাগবো, নাউজুবিল্লাহ। আর নাকর হের অলাখান বান্ডা বান্ডা অইবো। আল্লার রসুলে ফরমাইন, আমার বুজুর্গ অকল আর ভাই অকল, সুদ খারা মানষর নাকর হের অলাখান বান্ডা বান্ডা অইবো। গরু মইষে কুয়া মনো করিয়া এক লগে 10-12 গু হামাইবা বারইবা, কুনু অসুবিধা অইতো না, নাউজুবিল্লাহ। খাও বেশ করিয়া সুদ। ইতা বিলে তারা বিলে তিজারত করতরা। আমার এক নাফরমানে কয়, "ভবানীপুরি, আমরা এক লাইনে তিজারত করিয়া টেকা 50,000 ছাড়িয়া, টেকা কুনু মতে আমরা তিজারত করি জান বাঁচাইয়া, আর আপনে দেখি আমরার পিছনে লাগি গেছইন।" লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। নাউজুবিল্লাহ মিন জালিক কউক্কা। সুদ কি কুনু তিজারত নি? আমারে কয়, "ভবানীপুরি, আমি এক তিজারতো লাগছি, আর আপনে দেখি হেদিন বিয়ানে যে পরিমাণ আপনার ধরছইন সুদর সাবজেক্টো।" এর লাগি আমার ভাইয়াইন অকল, সুদ খাওয়া হারাম, সুদ খাওয়া হারাম, সুদ খাওয়া হারাম। সুদ খারা মানষর মুখর হের নবীজিয়ে ফরমাইছইন, ভাই অকল, অলা বান্ডা মুখর হের অইবো, মুখর অউ ধার থাকিয়া হউ ধারো যাইতে সময় মা বইন অকল, এক রাইত এক দিন লাগবো, নাউজুবিল্লাহ। সুদর ধান্দায় ধ্বংস হবে সোনার সংসার, সুদর ধান্দায় ধ্বংস হবে সোনার সংসার। আমার বুজুর্গ অকল আর ভাই অকল, সুদ খারা মানষর মুখেদি দুজখর আজাবর সাপ বারইবো। সুদখারায় কইবো, "আল্লাহ, আমি নু জারতাম পারিয়ার না রে মনিব, আমি নু জারতাম পারিয়ার না।" অউ সময় দুজখর সাপে কইবো, "ও নাফরমান, অউ যেন দুনিয়াত থাকতে সময় 1001 মন ধান লইছলায়, 1100 টেকা লইছলায়, অউ মজা টের পাও।" ইগু চলের না নি জমিনো সাব অকল? 1100 চলের না নি? আর 1001 মন চলের না নি? গুয়ার বিকের 500, আর হে দের 300 করিয়া। আমার বুজুর্গ অকল আর ভাই অকল, সুদখারা মানষর নাকেদি আপনার নাগফট সাপ বারইবো। অউ সময় সুদখারে কইবো, "আমার কুনুগু নাই নি রে, আমারে বাঁচাও, আমারে বাঁচাও। তুন কিগু আমার নাকদি বারো রে?" অউ সময় আজাগর সাপে উঠা কইবো, "আমি আজাগর, অউ যেন দুনিয়াত থাকতে সময় সুদ খাইছলায়।" আল্লার বন্দায় কইবো, "আল্লাহ, আমার নু নাকারি ফাটি যারগি, আমার নু নাক ফাটি যার, আমি বরদাস্ত করতাম পারিয়ার না।" অউ সময় দুজখর নাগফট সাপে উঠা কইবো, "নাফরমান, অউ যেন দুনিয়াত থাকতে সময় 500 টেকার গুয়া 300 করি লইছলে, 1100 টেকা লইছলে, 1001 মন ধান লইছলে, অউ মজা টের পাও।" এর লাগি নবীজি ফরমাইছইন, সুদখারা মানষর নাকেদি বারইবো আজাগর সাপ, চকুবায় বারইবো নাগফট সাপ, কানেদি বারইবো কালনাগ, পেশাবর রাস্তাবায় বারইবো আজাগর সাপ, পায়খানা রাস্তাবায় বারইবো আপনার ফাটুয়া। অউ সময় সুদখারায় কইবো, "আমার কুনুগু নাই নি রে, আমার ভাই বিরাদ নাই নি রে, আমারে বাঁচাও, আমারে বাঁচাও।" অউ সময় সাপে উঠা কইবো, "নাফরমান, অউ যেন দুনিয়াত থাকতে সময় নাফরমান, সুদর লেনদেন করছলায়, অউ যেন দুনিয়াত থাকতে সুদ খাইছলায়, অউ যেন দুনিয়াত থাকতে ঘুষ খাইছলায়, অউ মজা টের পাও।" এখন বিচারো গিয়া 500 দিলাইলে নির্দোষী আপনার দোষী, আর দোষীরে আপনার নির্দোষী বানানি অর। ইলা একদল দলাল জমিনো আছইন নি না সাব? এর লাগি নবীজি ফরমাইছইন ভাই, অউ যেন বিচারো গিয়া 1000 টেকা লইয়া নির্দোষী বেটারে দোষী বানাইছলায়, আর দোষীরে নির্দোষী বানাইছলায়। আমার বুজুর্গ অকল আর ভাই অকল, হাশরর মাঠো ঘুষখারা মানষর পেটর মাঝে আজাগর সাপর বাধা অইবো, নাকেদি বারইবো আজাগর সাপ, কানেদি বারইবো সাপ, চউকুবায় বারইবো সাপ, পেশাবর রাস্তাবায় বারইবো সাপ, পায়খানা রাস্তাবায় বারইবো সাপ। আল্লার বন্দায় কইবো, "ভাইরে, আমি নু ইতা জারতাম পারিয়ার না, তুমি করগো।" অউ সময় সাপে উঠা কইবো, "নাফরমান, অউ যেন দুনিয়াত থাকতে সময় বিচারো গিয়া 1000 লইছলায়, মনো আছে নি? অউ মজা টের পাও।" ভাই, যেবায় যাও খালি বেজাল, যেবায় যাও বেজাল। বিচারো গিয়া টেকা দিলে জিতিবায়, আর না দিলে হারিবায়। নবীজি ফরমাইছইন, ঘুষখারার হাশর অলা অইবো। মাত বুঝা যার নি? ঘুষখারা মানষর অলা নবীজি ফরমাইছইন, চকুবায় বারইবো সাপ, কানেদি বারইবো সাপ, নাকেদি বারইবো সাপ, পেশাবর রাস্তাবায় বারইবো সাপ, পায়খানা রাস্তাবায় বারইবো সাপ। কউক্কা নাউজুবিল্লাহ। অলা সেইম আপনার সুদখারা মানষরও অলা কঠোর শাস্তি অইবো। এর বাদে সুদখারায় কইবো, "এলাহি, পানি, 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 আল্লাহ আমারে পানি দেও, আল্লাহ পানি খাইতাম, পানি খাইতাম।" আল্লায় দুজখর ফিরিস্তারে কইবা, "দুজখর ফিরিস্তারে, অউ বন্দনা লড়া বেটিয়ে আর ঘুষখারা বেটা, সুদখারা বেটায় কর পানি খাইতো, যাও অগুরে পানি খাওয়াও, পানি খাওয়াও।" নবীজি ফরমাইছইন, ভাই অকল, জিনাখোর বেটাইন বেটিন্তর, যে বেটা বিয়ার আগে জিনা করছলায়, বইনাইন বুঝিয়া লও, যে বেটিয়ে বিয়ার আগে বেগনা বেটার লগে জিনা করছলায়, কিংবা শাদির পরে নিজর স্বামী থইয়া বেগনা বেটার লগে জিনা করছলায়, নবীজি ফরমাইছইন, মা বইন অকল, জিনাখোর বেটাইন বেটিন্তর আপনার শরমগাবায় রক্তপুঁজ যাইতে যাইতে উতরাই রক্তপুঁজর দরিয়া অইবো। যেই সময় সুদখারা বেটায় আর বন্দনালা বেটিয়ে আর ঘুষখারা বেটায় কইবো, "আল্লাহ, আমার কলিঞ্জা হুকাই গেছে, পানি দেও।" অউ আল্লায় দুজখর ফিরিস্তারে কইবা, "ও দুজখর ফিরিস্তা, সুদখারায় আর বন্দনা আলিয়ে আর এসএজি আলিয়ে আর ঘুষখারায় অতায় কইতরা তারার বিলে কলিঞ্জা হুকাই গেছে, পানি খাওয়াইতায়। যাও তারারে পানি খাওয়াও।" হউ জিনাখোর বেটাইন বেটিন্তর যেন রক্তপুঁজ যাইতে যাইতে উতরাইল রক্তপুঁজর দরিয়া অইছে, অতা উতরাইল রক্ত, উতরাইল পুঁজ আনিয়া ঘুষখারারে খাবাও, যেন বিচারো গিয়া 1000 লইতো, আর এসএজি লইছলি নাফরমান বেটিয়ে, আর বন্দনা লইছলি, আর জমিনো 1001 মন ধান লইতো, 500র গুয়া 300 দি লইছলো, 1100 টেকা লইছলো। অতার উতরাইল রক্ত, উতরাইল পুজ। খাবাও। নবীজি ফরমাইন, শোন ভাই অকল, যেমনে মুখর মাঝে দেওয়া অইবো, আস্তা পেটর মধ্যে যত বড় আছলো, ও ভাই, সারা গলিয়া পায়খানা রাস্তা বায় পানি অইয়া বার অইবো, কউক্কা নাউজুবিল্লাহ। অউ সময় সুদখারা ঘুষখারা কইবা, "আল্লাহ, আমি নু জারতাম পারিয়ার না রে মনিব।" অউ সময় দুজখর ফিরিস্তায় কইবো, "নাফরমান, যেমন কর্ম তেমন ফল। অউ দুনিয়াত থাকতে সময় সুদ খাইছলায়, দুনিয়াত থাকতে সময় ঘুষ খাইছলায়। ও নাফরমান বেটি, অউ যেন দুনিয়াত থাকতে বন্ধন আর লইছলে, অউ যেন এসএইচজি গ্রুপো হামাইছলে, অউ মজা টের পা।" নাউজুবিল্লাহ। নবীজি ফরমাইছইন, অলা কঠোর শাস্তি দেওয়া অইবো। শুধু তাও নায়, এর বাদে সুদখারা মানষে কইবো, "আল্লাহ, পেটো তো যা আছলো বার অই গেছে রে মনিব, আমার পেটো ভুক লাগছে, আল্লাহ আমারে খানি দেও।" অউ আল্লায় দুজখর ফিরিস্তারে কইবা, "দুজখর ফিরিস্তা, সুদখারা বেটায়, আর বন্ধনআলা বেটিয়ে, আর এসএইচজিআলা বেটিয়ে, আর ঘুষখারায় কইতা তারার বিলে পেটো ভুক লাগি গেছে, যাও অগুন্তরে দুজখর আগুনির গোছালা ডাল।" লুকলুকি গাছ দেখছইন নি? ইতার গোছা খালি এক জাগাত থাকে নি? অলা কেউরা বেউরা থাকে না নি? নবীজি ফরমাইছইন, ভাই অকল, এ সুদখারা মানষর, আর যেরা গিয়া বিচারো ঘুষ খাইন, 1000 1000 কইয়া লইয়া আপনার নির্দোষীরে দোষী বানাইন। নবীজি ফরমাইছইন, ঘুষখারা আর সুদখারা আর এসএইচজি লরা আর বন্ধনআলা বেটিন, অউ সব বেটাইন বেটিন্তর মুখো আপনার খানি দেওয়া অইবো, কইবা, "আল্লাহ, আমরার পেটো ভুক লাগছে, খানি দেও।" আল্লায় দুজখর ফিরিস্তারে কইবা, "দুজখর ফিরিস্তা, অউ দুজখ থাকি আগুনির গোছালা ডাল আনো।" লুকলুকির গোছার লাখান ডাল থাকবো, মা বইন অকল, ঠেলি ঠেলি আপনার মুখেদি হারানি অইবো। অউ সময় সুদখারা মানষে, ও ভাই ঘুষখারা মানষে, এসএইচজিআলা বেটিন্তে, বন্ধনআলা বেটিন্তে কইবা, "আমার কুনুগু নাই নি রে, আমারে বাঁচাও, আমি নু ইতা জারতাম পারিয়ার না।" অউ সময় দুজখর ফিরিস্তায় কইবা, "নাফরমান বেটা কিংবা বেটি গো, এখন তো মুখেদি হারাইছি, পায়খানা রাস্তা বায় টানি টানি বার করমু। আর যখন পায়খানা রাস্তা বায় বার করিলাইমু, পায়খানা রাস্তা বায় ঠেলি ঠেলি হারাইমু, আর মুখেদি আনি টানি টানি বার করমু।" নাউজুবিল্লাহ। অউ যেন লুকলুকির গোছার লাখান গোছা থাকবো আগুনির, মা বইন অকল, তফসিরো আইছে, লুকলুকির গোছার লাখান গোছা থাকবো, আগুনির গোছা থাকবো, কেউরা বেউরাআলা লুকলুকির লাখান, অলা কেউরা বেউরাআলা গোছাআলা ডাল, সুদখারা, ঘুষখারা, বন্ধনআলা, এসএইচজিআলা, এরার মুখেদি ঠেলি ঠেলি হারানি অইবো, পায়খানা রাস্তা বায় টানি টানি বার করা অইবো, আর পায়খানা রাস্তা বায় ঠেলি ঠেলি হারানি অইবো, আর মুখেদি আনি বার করা অইবো। এর লাগি আমার মা বইন অকল, কোরআন শরীফো আল্লাহ পাক পরওয়ারদিগারে আলমে জানাইতরা, "فمن يعمل مثقال ذرة خيرا يره ومن يعمل مثقال ذرة شرا يره।" আমার মা বইন অকল, কোরআন শরীফো আল্লায় জানাইতরা, ই বালির দানা পরিমাণ নেকি করলে এই নেকিরেও আল্লায় ছাড়তা না, আর বালির দানা পরিমাণ গুনা করলে এই গুনারেও আল্লায় ছাড়তা না। এর লাগি আমার ভাইয়াইন অকল, আর হারাম খানির থাকি আপনারা বাঁচউক্কা, সুদ থাকি বাঁচউক্কা, ঘুষ থাকি বাঁচউক্কা, বেটিন্তরে বন্ধনার থাকি বাঁচউক্কা, এসএইচজির থাকি বাঁচউক্কা। মা বইন অকল, তুমিতাইন যত নেক অইবায়, তুমাতান ঘর থাকি আল্লাহ পাক পরওয়ারদিগারে আলমে অলি অকল দিবা, আর যে আওলাদর বিনিময় দুনিয়াও কামিয়াব, আখিরাতও কামিয়াব। আল্লাহ পাক পরওয়ারদিগারে আলমে আমরা প্রত্যেক কনেওয়ালা, হুননেওয়ালা সবরে আমলর তৌফিক দেউক্কা। আল্লাহুম্মা আমিন। মা বইন অকল, আপনারাও আমার লাগি দোয়া করবা, আর আমিও আপনারার লাগি দোয়া করমু। অউ মাত মাতিয়া আমি আমার মাতরে অনো শেষ করলাম। وآخر دعوانا أن الحمد لله رب العالمين. আক্কা হুজুর।